I'm yours. Welcome to Creative Life, Smart Way of Learning. Please do subscribe this channel for more videos and updates like this. So, ee roju nenu meeku mega job mela gurinchi cheppabothunnanandi. Meeku complete ga 20 companies aithe untayi. So, aa companies enti, salary enti, asli job mela ekkada enti anedi ippudu chuseddam. So, idi meeku Vijayanagaram district job mela andi. So, attending companies list ani ikkada oka list undi kada, adi nenu meeku ippudu explain cheyabothunnanu. So, venue vachesi Government Junior and Degree College Gajipatnagar. सो गजपत नगर गवर्नमेंट जूनियर एंड डिग्री कॉलेज जॉब मेला जरगबोतुंदी एप्पुडु अंटे 31st अक्टोबर 2021 अंटे मंथ 31st संडे संडे जॉब मेला जरगबोतुंदी. सो इप्पुडु मन कंपनी नेम्स एंटी जॉब रोल एंटी एन्नी नंबर ऑफ वैकेंसीज उन्नाई क्वालिफिकेशन एंटी सैलरी एंटी जॉब लोकेशन एंटी एज लिमिट एंटी अवन्नी कूडा डीटेल्स चूसेद्दाम. सो फर्स्ट कंपनी नेम वच्चेसी रिजियो टेक्नोलॉजीज प्राइवेट लिमिटेड अंडी. ट्रिजियो टेक्नोलॉजीज को जॉब रोल प्रोवाइडे जीआईएस इंजनीर अने जॉब रोल प्रोवाइड वेकेंसीज चूस्ते 50 नंबर ऑफ वेकेंसीज उन्नायंडी. क्वालिफिकेशन खच्चितंगा बीटेक बीई गानी चेसि उंडाली अंटे बीटेक एनी ब्रांच अयिना पर्वालेदु बीई एनी ब्रांच अयिना पर्वालेदु अलाने बीएससी कंप्यूटर्स उन्ना पर्वालेदु बेसिक कंप्यूट नॉलेज अनेदी मात्रं खच्चितंगा उंडालंडी अंटे कंप्यूटर संबंधी नॉलेज उंडाली अट द सेम टाइम गुड कम्युनिकेशन अनेदी मीकु खच्चितंगा उंडाली. सो स्किल्स वच्चेसरికి అంటే ఈ బీటెక్ బిఈ అని చెప్పాను కదా సో ఇవి మీరు ఖచ్చితంగా 2018 19 20 పాస్ అవుట్ మాత్రమే తీసుకుంటున్నారు. సో సాలరీ వచ్చేసరికి ఇక్కడ మీకు 13000 టు 14000 పర్ మంత్ ఉంటుందండి. జాబ్ లొకేషన్ చూస్తే మీకు హైదరాబాద్ లో జాబ్ లొకేషన్ ఇస్తారు. ఏజ్ లిమిట్ వచ్చేసి మీకు 18 టు 25 ఇయర్స్ అయితే ఉండాలి. ఓన్లీ మేల్ కాదు ఓన్లీ ఫీమేల్ కాదు కంప్లీట్ గా బోత్ మేల్ ఫీమేల్ తీసుకుంటారంటే ఎవరైనా గానీ జాబ్ ఎలిజిబుల్ అన్నమాట. तो मन सेकंड कंपनी चूद्दा. मन सेकंड कंपनी नेम वच्चेसी मिराकल सॉफ्टवेयर सिस्टम्स अंडी. सो इदि वच्चेसी मीकु टू जॉब रोल्स प्रोवाइड चेस्तारु सॉफ्टवेयर ट्रेनी यूएस आईटी बिजनेस डेवलपमेंट एग्जीक्यूटिव. टोटल नंबर ऑफ वैकेंसीज चूस्ते 40 नंबर ऑफ वैकेंसीज उन्नाई. सो इक्कड मीरु क्वालिफिकेशन बीटेक तीसुकुंटुन्नारंडी सीएससी आईटी ईसीई ब्रांचेस अलाने एमबीए एमसीए वाळ्ळनि कूडा तीसुकुंटुन्नारु. सो एमबीए एमसीए वच्चेसि मीरु 2020 2021 लो पास अवुट अय्यि उंडाली. सो इक्कड मीकु सालरी चूस्ते 1.8 लाख्स टु 3 लाख्स पर आनम उंटुंदी. सो अलाने सेकंड जॉब रोल चूसां कदा यूएस आईटी बिजनेस डेवलपमेंट एग्जिक्यूटिव अयिते 1.8 लाख्स टु 2.6 लाख्स पर आनम वरकु उंटुंदी. इक्कड मीकु जॉब लोकेशन वच्चेसि विशाखपट्नं विजयनगरं लो इस्तुन्नारंडी. सो इदि कंप्लीट गा मेल फीमेल इद्दरिकी कूडा ई जॉब अनेदि प्रोवाइड चेस्तुन्नारु. सो ఇక్కడ మీరు చూస్తే మీ ఏజ్ లిమిట్ 18 టు 25 ఇయర్స్ అయితే ఉండాలి. సో టెక్ టీమ్ సొల్యూషన్స్ అనేది థర్డ్ కంపెనీ అండి. సో ఇక్కడ మీరు టెక్నికల్ ట్రైనర్ గా వాళ్ళు తీసుకుంటారు. సో ఇక్కడ వేకెన్సీస్ చూస్తే 15 నంబర్ ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయి. క్వాలిఫికేషన్ చూస్తే బీటెక్ ఈసీఈ బీఎస్సీ ఎలక్ట్రానిక్స్ ఏదైనా గానీ పర్వాలేదు. సో సాలరీ మీకు 1.2 లక్షస్ నుంచి 1.8 లక్షస్ వరకు వస్తుందండి. సో జాబ్ లొకేషన్ వచ్చేసి విజయనగరం. ఏజ్ లిమిట్ వచ్చేసి 18 టు 24 ఇయర్స్. ఇక్కడ కూడా బోత్ మేల్ అండ్ ఫీమేల్ ఆర్ ఎలిజిబుల్. సో మన నెక్స్ట్ కంపెనీ వచ్చేసరికి వీల్ స్మార్ట్ అండి. ఇది కలెక్షన్ ఎగ్జిక్యూటివ్ సేల్స్ ఎగ్జిక్యూటివ్ అకౌంట్స్ ని తీసుకుంటున్నారు జాబ్ రోల్స్ లో. సో ఇక్కడ వేకెన్సీస్ వచ్చేసి 90 నంబర్ ఆఫ్ వేకెన్సీస్ ఉన్నాయండి. సో ఇది గ్రాడ్యుయేట్ పోస్ట్ గ్రాడ్యుయేట్ అంటే గ్రాడ్యుయేట్ ఇన్ ద సెన్స్ మీరు బీటెక్ చేసిన డిగ్రీ కంప్లీట్ చేసినా గానీ గ్రాడ్యుయేషన్ లోకి వస్తుంది కాబట్టి మీరు వాటి బేస్ మీదనే ఎలిజిబుల్. లేదు అంటే పీజీ చేసినా గానీ మీరు పీజీ సర్టిఫికెట్స్ తో కూడా దానికి అటెండ్ అవ్వచ్చు. सो सैलरी मीकु मिनिमम 8000 నుంచి 10000 వరకు వస్తుందండి పర్ మంత్. దాంతో పాటు మీకు ఇన్సెంటివ్స్ కూడా ప్రొవైడ్ చేస్తారు. జాబ్ లొకేషన్ వచ్చేసరికి మీకు విజయనగరం విశాఖపట్నం శ్రీకాకుళం. సో ఏజ్ లిమిట్ వచ్చేసరికి 18 టు 35 ఇయర్స్. బోత్ మేల్ అండ్ ఫీమేల్ క్యాండిడేట్స్ ఆర్ ఎలిజిబుల్ ఇక్కడ కూడా. సో మన నెక్స్ట్ కంపెనీ వచ్చేసరికి వుడ్ స్మార్ట్ ప్రైవేట్ లిమిటెడ్ అండి. వుడ్ స్మార్ట్ ప్రైవేట్ లిమిటెడ్ అంటే ఇక్కడ మనకి కంప్లీట్ గా ఇది ఇంటీరియర్ స్కెచ్అప్ డిజైనర్ मिशन ऑपरेटर साइट इंस्टॉलेशन टेक्नीशियन सिस्टम असिस्टेंट अने जॉब रोल्स तीसुकुंटुन्नारु अंटे मोर नंबर ऑफ मल्टिपल जॉब रोल्स तीसुकुंटुन्नारु अन्नमाट. सो नंबर ऑफ वैकेंसीज चूस्ते 20 नंबर ऑफ वैकेंसीज उन्नाई. इदि कूडा मीकु एनी ग्रेजुएशन लाइक चूडंडी स्केचअप ऑटोकैड स्किल्स खच्चितंगा मीकु उंडाली अनि अंटुन्नारु. सो आईटीआई अयिते मीरु मेकानिकल अयिना गानी कार्पेंटरी इलेक्ट्रिकल ఏ బ్రాంచ్ అయినా తీసుకుంటారు. పాలిటెక్నిక్ కూడా తీసుకుంటున్నారు. ఎక్స్‌పీరియన్స్ వచ్చేసి ఖచ్చితంగా ఉండాలండి పాలిటెక్నిక్ చేసుంటే.
మీకు ఖచ్చితంగా మాడ్యులర్ క్యాబినెట్ ఫ్యాక్టరీ, కార్పెంటరీ, వుడ్ సిఎన్సి మెషిన్స్ మీద కొంచెం ఎక్స్పీరియన్స్ ఉండాలంట. సో ఇలా ఉంటే మీరు ఖచ్చితంగా ఈ జాబ్కి అర్హులు అనమాట. సో ఇక్కడ మీకు ఖచ్చితంగా ఎక్స్పీరియన్స్ బేస్ మీద అయితే 10,000 పర్ మంత్ అనేది ప్రొవైడ్ చేస్తారండి. సో జాబ్ లొకేషన్ వచ్చేసి విజయనగరం అండ్ విశాఖపట్నం. సో ఏజ్ లిమిట్ వచ్చేసరికి 18 to 35 ఇయర్స్ వరకు తీసుకుంటున్నారండి. ఇక్కడ బోత్ మేల్ అండ్ ఫీమేల్ ఆర్ ఎలిజిబుల్. సో మన నెక్స్ట్ కంపెనీ వచ్చేసరికి సినర్జీస్ క్యాస్టింగ్ లిమిటెడ్ అండి. సో ఇదేంటంటే జూనియర్ అప్రెంటిషిప్ ట్రైనీ, ట్రైనీ, ఆపరేషన్ ట్రైనీ అనే జాబ్ రోల్స్ తీసుకుంటున్నారు. నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 100 ఉన్నాయండి. సో ఇది ఎస్ఎస్సి, ఇంటర్మీడియట్, ఐటీఐ బేస్ కూడా తీసుకుంటున్నారు. అందులోనూ ఫిట్టరు, ట్యూనరు, మెషినిస్ట్, సిఎన్సి, డిఎం, ఫౌండ్రీ మ్యాన్, వెల్డర్, పెయింటర్ ఏదైనా కానీ మీరు ఐటీ డిపార్ట్మెంట్ నుంచి వెళ్ళొచ్చు. డిప్లొమాలో కూడా తీసుకుంటున్నారు మెక్, ఎలక్ట్రికల్, మెటలర్జీ వాళ్ళని తీసుకుంటున్నారండి. సో ఇక్కడ మీకు శాలరీ చూస్తే 12,000 to 14,000 పర్ మంత్ అనేది మీకు వస్తుంది. సో జాబ్ లొకేషన్ చూసారంటే విశాఖపట్నం, దువ్వాడ అండి. ఏజ్ లిమిట్ వచ్చేసరికి మీకు 18 to 35 ఇయర్స్ ఉండాలండి. ఇక్కడ మాత్రం ఓన్లీ మేల్ క్యాండిడేట్స్ మాత్రమే తీసుకుంటున్నారు సినర్జీస్ వాళ్ళు. సో మన నెక్స్ట్ జాబ్ ఆపర్చునిటీ వచ్చేసరికి ఎసెంట్రిక్ సొల్యూషన్స్ ప్రైవేట్ లిమిటెడ్. సో ఈ ఎసెంట్రిక్ సొల్యూషన్స్ ప్రైవేట్ లిమిటెడ్ వాళ్ళు ఏం తీసుకుంటున్నారంటే సూపర్వైజర్ అనే జాబ్ రోల్ తీసుకుంటున్నారండి. నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 15 ఉన్నాయి. సో మీకు బిఎస్సి కెమిస్ట్రీ అయినా అయి ఉండాలి, బీటెక్ ఫుడ్ టెక్నాలజీ గురించి మీరు చదువుకొని ఉండాలి. ఖచ్చితంగా ఇక్కడ 80K అంటే 8,000 to 15,000 పర్ మంత్ అనేది మీకు ప్రొవైడ్ చేస్తారు శాలరీ. సో జాబ్ లొకేషన్ వచ్చేసి విజయనగరం అండి. మీకు 18 to 25 ఇయర్స్ వరకు ఉండొచ్చు. బోత్ మేల్ అండ్ ఫీమేల్ ఆర్ ఎలిజిబుల్. సో నెక్స్ట్ మన కంపెనీ వచ్చేసి శ్రీరంగ మోటార్స్ ప్రైవేట్ లిమిటెడ్. ఇది ఏంటంటే సేల్స్ ఎగ్జిక్యూటివ్, సీనియర్ మెషిన్స్, మెకానిక్స్ ని తీసుకుంటున్నారు జాబ్ రోల్లో. ఇక్కడ చూస్తే నెంబర్ ఆఫ్ వేకెన్సీస్ 20 ఉన్నాయి. మీరు ఎస్ఎస్సి బేస్, ఇంటర్మీడియట్ బేస్, ఎనీ డిగ్రీ బేస్ మీరు కూడా అటెండ్ అవ్వచ్చు. సో 10,000 పర్ మంత్ ప్లస్ ఇన్సెంటివ్స్ కూడా ప్రొవైడ్ చేస్తారండి. జాబ్ లొకేషన్ వచ్చేసి విజయనగరం. సో ఇక్కడ 18 to 35 ఇయర్స్ వరకు ఉండాలి మీ జాబ్, మీ ఏజ్. ఓన్లీ మేల్ క్యాండిడేట్స్ మాత్రమే తీసుకుంటున్నారు. నెక్స్ట్ మీ జాబ్ రోల్ వచ్చేసి, నెక్స్ట్ కంపెనీ వచ్చేసి పేటిఎం అండి. ఇందులో జాబ్ రోల్ వచ్చేసి ఫీల్డ్ సేల్స్ ఎగ్జిక్యూటివ్ తీసుకుంటున్నారు. సో ఇక్కడ నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 15 ఉన్నాయి. సో ఇక్కడ మీరు ఎస్ఎస్సి ఇంటర్ బేస్ మీద, అంటే మీరు ఎస్ఎస్సి కానీ ఇంటర్ కానీ చేస్తుంటే మీరు అటెండ్ అవ్వచ్చు. సో ఇక్కడ మీరు చూస్తే 15,000 to 25,000 అనేది వస్తుంది. ఖచ్చితంగా బైక్ అనేది ఖచ్చితంగా ఉండాలండి. జాబ్ లొకేషన్ వచ్చేసి విజయనగరం. ఖచ్చితంగా ఇక్కడ చూస్తే 18 to 30 ఇయర్స్ వరకు ఉండొచ్చు మీ ఏజ్. ఓన్లీ అబ్బాయిలు మాత్రమే తీసుకుంటున్నారు. నెక్స్ట్ మనకున్నది అమర్ రాజా బ్యాటరీస్ అండి. ఇది టెక్నీషియన్స్ జాబ్ రోల్ తీసుకుంటున్నారు. సో ఇందులో నెంబర్ ఆఫ్ వేకెన్సీస్ 60 ఉన్నాయి. మీరు ఎస్ఎస్సి, ఇంటర్మీడియట్, ఐటీఐ, ఎనీ ట్రేడ్లో ఉన్నా కానీ మీరు అప్లై చేసుకోవచ్చు. ఇక్కడ చూస్తే 10,000 to 15,000 అనేది మీకు శాలరీ వస్తుందండి పర్ మంత్. సో ఈ జాబ్ లొకేషన్ మాత్రం మీకు చిత్తూరులో ఉంటుంది. సో మీకు 18 to 29 ఇయర్స్ వరకు ఏజ్ ఉండొచ్చు. ఓన్లీ మేల్ క్యాండిడేట్స్ మాత్రమే ఈ అవకాశం. సో నెక్స్ట్ కంపెనీ వచ్చేసరికి రైజింగ్ స్టార్ మొబైల్ ఇండియా ప్రైవేట్ లిమిటెడ్ అండి. ఇది మొబైల్ అసెంబ్లర్స్ గా తీసుకుంటున్నారు జాబ్ రోల్. నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 100 ఉన్నాయండి. సో ఇది కూడా మీరు ఎస్ఎస్సి, ఇంటర్మీడియట్, డిగ్రీ బేస్ మీద అటెండ్ అవ్వచ్చు. సో ఇక్కడ శాలరీ చూస్తే 10,500 పర్ మంత్ ప్లస్ ఇన్సెంటివ్స్ ప్లస్ ఫ్రీ ఫుడ్ అకామిడేషన్ అనేది ఉంటుందండి. శ్రీ సిటీ నెల్లూరు తెలుసు కదా మీకు, నెల్లూరు శ్రీ సిటీలో మీకు జాబ్ అనేది ప్రొవైడ్ చేస్తారు. 18 to 27 ఇయర్స్ వరకు ఉండాలి మీ ఏజ్ లిమిట్. ఓన్లీ ఫీమేల్ మాత్రమే తీసుకుంటున్నారు. అలానే రసపూర్ణ ఫుడ్స్ ప్రైవేట్ లిమిటెడ్ అని ఇంకో కంపెనీ కూడా వస్తుందండి. వాళ్ళు ఏంటంటే క్యాషియర్స్, సేల్స్ మ్యాన్, సెక్యూరిటీ గార్డ్స్ ని తీసుకుంటున్నారు. సో ఇక్కడ 20 ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయి. మీరు ఎస్ఎస్సి ఎనీ డిగ్రీ బేస్ మీద కానీ అటెండ్ అవ్వచ్చు. అంటే ఎస్ఎస్సి నుంచి డిగ్రీ వరకు ఏం చేసినా కానీ మీరు ఆ బేస్ మీద అటెండ్ అవ్వచ్చు. సో ఇక్కడ 10,000 అయితే మీకు శాలరీ వస్తుంది. జాబ్ లొకేషన్ వచ్చేసి విశాఖపట్నం. మీకు ఇక్కడ 18 to 35 ఇయర్స్ అయితే ఉండొచ్చు. ఇది కూడా ఓన్లీ మేల్ క్యాండిడేట్స్కి. నెక్స్ట్ మన కంపెనీ వచ్చేసి టీమ్ లీజ్ సర్వీసెస్ లిమిటెడ్ అండి. సో ఇది వచ్చేసి మీకు మల్టిపుల్ రోల్స్ని తీసుకుంటున్నారు. నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 30 ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయి. ఇంటర్మీడియట్ ఎనీ డిగ్రీ బేస్ మీద మీరు దీనికి అటెండ్ అవ్వచ్చు. సో ఇక్కడ శాలరీ చూస్తే మీకు పర్ మంత్ 12,000 to 14,000 వరకు అందుతుందండి. సో జాబ్ లొకేషన్ వచ్చేసి విజయనగరం. 18 to 35 ఇయర్స్ వరకు మీ ఏజ్ ఉండొచ్చు. ఓన్లీ మేల్ క్యాండిడేట్స్ మాత్రమే ప్రిఫరబుల్.
నెక్స్ట్ కంపెనీ వచ్చేసరికి ఈకామ్ ఎక్స్ప్రెస్ ప్రైవేట్ లిమిటెడ్ అండి. ఇది డెలివరీ ఎగ్జిక్యూటివ్స్ తీసుకుంటున్నారు. నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 130 నెంబర్ ఆఫ్ వేకెన్సీస్ ఉన్నాయండి. ఎస్ఎస్సీ టు ఎనీ డిగ్రీ, మీరు ఎస్ఎస్సీ నుంచి ఎనీ డిగ్రీ వరకు ఏ బేస్ మీద అయినా కానీ అటెండ్ అవ్వచ్చు. ఇక్కడ 10,000 పర్ మంత్ ప్రొవైడ్ చేస్తారు విజయనగరంలో అయితే, 14,500 పర్ మంత్ ప్రొవైడ్ చేస్తారు విశాఖపట్నంలో అయితే. అలానే మీకు పెట్రోల్కి అయిన ఖర్చు అంటే పెట్రోల్ అలయన్సెస్ కూడా వాళ్ళే ప్రొవైడ్ చేస్తారు. సో మీరు జాబ్ లొకేషన్ చూస్తే విజయనగరం అండ్ విశాఖపట్నంలో ఉన్నాయి. 18 to 30 ఇయర్స్ వరకు మీకు ఏజ్ ఉండొచ్చు. బోత్ మేల్ అండ్ ఫీమేల్ ఆర్ ఎలిజిబుల్ అనమాట దీనికి. సో టాటా స్కై అండి. సో ఇక్కడ టాటా స్కై వచ్చేసరికి వాళ్ళు సేల్స్ ప్రమోటర్స్ని తీసుకుంటున్నారండి. సేల్స్ ప్రమోటర్స్లో నెంబర్ ఆఫ్ వేకెన్సీస్ 100 నెంబర్ ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయి. ఎస్ఎస్సీ నుంచి ఎనీ డిగ్రీ వరకు మీరు దీనికి అటెండ్ అవ్వచ్చు. సో 10,000 పర్ మంత్ అనేది మీకు ప్రొవైడ్ చేస్తారు శాలరీ, అలాగే దాంతోపాటు ఇన్సెంటివ్స్ కూడా ఉంటాయి. సో ఇక్కడ మీకు జాబ్ లొకేషన్ వచ్చేసి విజయనగరం అండి. 18 to 28 ఇయర్స్ వరకు మీకు ఏజ్ అనేది ఉండొచ్చు. బోత్ మేల్ అండ్ ఫీమేల్ క్యాండిడేట్స్ని తీసుకుంటున్నారు. సో నెక్స్ట్ కంపెనీ వచ్చేసరికి ఎయిర్టెల్ పేమెంట్ బ్యాంక్ అండి. సో ఎయిర్టెల్ పేమెంట్ బ్యాంక్ వచ్చేసరికి సేల్స్ ప్రమోటర్స్ని తీసుకుంటున్నారు. నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 20 నెంబర్ ఆఫ్ వేకెన్సీస్ ఉన్నాయి. ఎస్ఎస్సీ నుంచి ఎనీ డిగ్రీ వరకు మీరు అప్లై చేసుకోవచ్చు. 13,500 అనేది మీకు పర్ మంత్ శాలరీ ఉంటుందండి. దాంతోపాటు మీకు ఇన్సెంటివ్స్ కూడా ప్రొవైడ్ చేస్తారు. జాబ్ లొకేషన్ వచ్చేసి విజయనగరం అండి. 18 to 23 ఇయర్స్ వరకు మీ ఏజ్ అనేది ఉండొచ్చు. ఓన్లీ మేల్ క్యాండిడేట్స్ మాత్రమే తీసుకుంటున్నారు. నెక్స్ట్ మన కంపెనీ వచ్చేసరికి పారడైజ్ హోటల్ అండి. సో ఈ పారడైజ్ హోటల్ వచ్చేసరికి మల్టిపుల్ రోల్స్ అండి. మల్టిపుల్ రోల్స్లో మీకు 25 నెంబర్ ఆఫ్ వేకెన్సీస్ ఉన్నాయి. సో ఎస్ఎస్సీ టు ఎనీ డిగ్రీ అండి. శాలరీ వచ్చేసరికి 13,306 to 16,610 మెంబర్స్ 10 పర్ మంత్ అనేది మీకు ప్రొవైడ్ చేస్తారు. అంటే ఒక 13,000 to 16,000 వరకు వస్తుంది అనుకోండి. సో విజయనగరంలో మీకు జాబ్ లొకేషన్ ఉంది. సో 18 to 30 ఇయర్స్ వరకు ఉండొచ్చు. సో ఇక్కడ బోత్ మేల్ అండ్ ఫీమేల్ ఆర్ ఇల్లు. నెక్స్ట్ వచ్చేసి మీకు మెడ్ ప్లస్ అండి నెక్స్ట్ కంపెనీ. సో ఇది ఫార్మాసిస్ట్ ఫార్మాసిస్ ఆడిట్ ఆడియర్స్ తీసుకుంటున్నారండి. అంటే ఆడియర్స్ అనమాట, అంటే వాళ్ళ కంపెనీలో ఉన్న జాబ్ రోల్స్ అనమాట అవి. సో ఇక్కడ మనకి 20 నెంబర్ ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయి. ఎస్ఎస్సీతో ఎనీ డిగ్రీ మీరు అటెండ్ అవ్వచ్చు. అలానే బీటెక్ అయితే తీసుకోవట్లేదండి. డిప్లొమా వాళ్ళని అయితే అసలు తీసుకోవట్లేదు. బీడిఎం ఫార్మసీ పీసీఐ అంటే ఖచ్చితంగా వాళ్ళు తీసుకుంటున్నారు. 10,000 to 13,500 వరకు మీకు ప్రొవైడ్ చేస్తారు శాలరీ. అట్ ది సేమ్ టైం ఇన్సెంటివ్స్ కూడా ప్రొవైడ్ చేస్తారు. ఇక్కడ జాబ్ లొకేషన్ వచ్చేసి మీకు విశాఖపట్నం అండి. బోత్ మేల్ అండ్ ఫీమేల్ ఆర్ ఎలిజిబుల్. మీ ఏజ్ వచ్చేసి 18 to 30 ఇయర్స్ వరకు ఉండొచ్చు. నెక్స్ట్ మన కంపెనీ వచ్చేసరికి ఏజైల్ సెక్యూరిటీ ఫోర్స్ అండి. సో ఇది వచ్చేసరికి సెక్యూరిటీ గార్డ్స్ కంప్లీట్గా సెక్యూరిటీ ఆఫీసర్స్ని తీసుకుంటున్నారు. నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 70 నెంబర్ ఆఫ్ వేకెన్సీస్ ఉన్నాయి. మినిమం ఎస్ఎస్సీ పాస్ అయి ఉండాలి. ఖచ్చితంగా మీకు శాలరీ వచ్చేసి పర్ మంత్ 12,000 వస్తుందండి. అట్ ది సేమ్ టైం మీకు పిఎఫ్ ఈఎస్ఐ కూడా కట్టింగ్స్ ఉంటాయంట. సో ఇది మీకు లంకిలా పాలెంలో మీకు జాబ్ అనేది ప్రొవైడ్ చేస్తారు. 18 to 40 ఇయర్స్ వరకు మీరు ఉండొచ్చండి. సో ఇది ఓన్లీ మేల్ క్యాండిడేట్స్ మాత్రమే. సో నెక్స్ట్ మళ్ళీ మీకు ఐనాక్స్ లీజర్ లిమిటెడ్ అనే ఒక కంపెనీ ఉందండి. సో ఇది ఏంటంటే ఆపరేషన్ అసోసియేట్స్ తీసుకుంటున్నారు. సో ఇది 50 నెంబర్ ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయండి. సో ఎస్ఎస్సీ ఇంటర్ డిగ్రీ ఏ బేస్ మీద అయినా కానీ మీరు దీనికి అటెండ్ అవ్వచ్చు. మీకు 12,000 పర్ మంత్ శాలరీ ఇస్తారండి. విజయనగరం విశాఖపట్నంలో జాబ్ లొకేషన్స్. 18 to 25 ఇయర్స్ వరకు ఉండొచ్చు. ఓన్లీ మేల్ క్యాండిడేట్స్ ఆర్ ఎలిజిబుల్. నెక్స్ట్ బిగ్సీ కంపెనీ ఉందండి. బిగ్సీలో మీకు సేల్స్ ఎగ్జిక్యూటివ్ క్యాషియర్ స్టోర్ మేనేజర్ తీసుకుంటున్నారు. నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 40 నెంబర్ ఆఫ్ వేకెన్సీస్ ఉన్నాయి. ఎస్ఎస్సీ ఇంటర్మీడియట్ డిగ్రీ ఎలా అయినా మీరు ఏ బేస్ మీద అయినా అటెండ్ అవ్వచ్చు. ఇక్కడ శాలరీ చూస్తే మీకు 10,000 to 13,000 పర్ మంత్ అనేది ప్రొవైడ్ చేస్తారు. జాబ్ లొకేషన్ వచ్చేసి మీకు విశాఖపట్నంలో ఇస్తారండి. 18 to 25 ఇయర్స్ వరకు మీ ఏజ్ ఉండొచ్చు. ఓన్లీ మేల్ క్యాండిడేట్స్ మాత్రమే తీసుకుంటున్నారు. సో నెక్స్ట్ వచ్చేసి మనకి యాక్సిస్ బ్యాంక్ అండి. దీనికి వచ్చేసి సేల్స్ ఎగ్జిక్యూటివ్స్గా తీసుకుంటున్నారు. నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 150 నెంబర్ ఆఫ్ వేకెన్సీస్ ఉన్నాయండి. ఎస్ఎస్సీ టు ఎనీ డిగ్రీ అండి. మీకు ఇక్కడ ఎస్ఎస్సీ నుంచి ఎనీ డిగ్రీ బేస్ మీద మీరు అటెండ్ అవ్వచ్చు. 12,000 పర్ మంత్ అయితే ప్రొవైడ్ చేస్తారు. విజయనగరం వైజాగ్ శ్రీకాకుళంలో మీకు జాబ్ లొకేషన్ ప్రొవైడ్ చేస్తారు. 18 to 30 ఇయర్స్ వరకు ఉండొచ్చు. ఇది కూడా కంప్లీట్గా మేల్ క్యాండిడేట్స్ని ప్రిఫర్ చేస్తున్నారండి. సో ఇదండి, ఇది కంప్లీట్గా విజయనగరంలో జరగబోయే జాబ్ మేళకి సంబంధించిన కంప్లీట్ వచ్చే కంపెనీస్ సంబంధించిన ఇన్ఫర్మేషన్. సో ఆల్మోస్ట్ మీరు అబ్జర్వ్ చేశారంటే జాబ్స్ అన్నీ కూడా విజయనగరం విశాఖపట్నం శ్రీకాకుళం.
సో వైజాగ్ ఈజ్ ద బెస్ట్ ఏరియా ఫర్ ఈచ్ అండ్ ఎవ్రీ పర్సన్ కదా టు సెటిల్ డౌన్. సో మ్యాక్సిమం ఏ డిస్ట్రిక్ట్ లో ఉన్నా కానీ మీరు వైజాగ్ లో ఈజీగా సెటిల్ అయిపోవచ్చు కాబట్టి వైజాగ్ లొకేషన్ లో చాలా ఉన్నాయి, విజయనగరం లొకేషన్ లో చాలా ఉన్నాయి కాబట్టి ఆల్మోస్ట్ ఈ వీడియోని అందరికి షేర్ చేయండి, ఎంత మందికి వీలైతే అంతమందికి షేర్ చేయండి. ఇంకా నా వీడియో నచ్చితే లైక్ చేయండి, ఇలాంటి మరిన్ని అప్డేట్స్ కోసం నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ వన్ అండ్ ఆల్.